హలో ఫ్రెండ్స్, మీ డాగ్స్ ని లేదా పప్పీస్ ని మరియు ఇతర పెంపుడు జంతువులను మా డివిఆర్ న్యూస్ అండ్ పెట్స్ యూట్యూబ్ ఛానల్ ద్వారా అమ్మాలనుకుంటే మా ఫోన్ నెంబర్ కు కాల్ చేసి సంప్రదించండి. అలాగే మా ఛానల్ మొదటిసారిగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ఆల్ నోటిఫికేషన్ ఎనేబుల్ చేసుకోండి ఫ్రెండ్స్. చాలా బాగుంది, చూడండి, చాలా బాగుంది డాగ్. ఇవ్వండి ఫ్రంట్. ఓకే, హాయ్ ఫ్రెండ్స్, డివిఆర్ పెట్ ఛానల్కి స్వాగతం. ఈరోజు మనం విజయవాడ రామవరపాడు సాయిబాబా గుడి వెనక రోడ్లో ఉన్నామండి. మంచి టాయ్ పొమెరియన్, మనకి ఇది 10 months పప్పి మనకి ఫ్రీ అడాప్షన్కి మన ఛానల్కి ఈరోజు ప్రమోషన్ కొరకు వచ్చిందండి. చూడండి, ఎంత చాలా క్యూట్గా ఉంది ఈ డాగ్. ఈ డాగ్ గల ఓనర్ వచ్చి రాజశేఖర్ గారు. వారు పిల్లలు వాళ్ళు చదువుల నిమిత్తం ఎక్కడో దూరంగా ఉండడం బట్టి మిస్సెస్ గారు ఒక్కలే చూసుకుంటాం, కొంచెం ఆవిడకి కొంచెం కష్టమవుతుందని చెప్పి, కొద్దిగా హెల్త్ ప్రాబ్లం ఏదో వచ్చిందని చెప్పి ఈ డాగ్ని మన ఛానల్ ద్వారా ప్రమోషన్ చేయమని చెప్పి పంపించారండి. చూడండి, చాలా యాక్టివ్గాను చాలా చక్కగా ఉందండి. ఒక 2 వ్యాక్సినేషన్స్ అయిపోయినాయి అంటండి. దీన్ని దగ్గర దగ్గర ఒక 9,000 అందుకో కొన్నారంటండి. ఒక 10 months నుంచి పెంచారు. చాలా క్యూట్గా ఉంది, చాలా బాగుంది డాగ్. అయితే నేను చూసాను స్వయంగా. వారు ఏంటంటే ఛానల్ ద్వారా మీరు ప్రమోషన్ చేయండి సార్ అంటే నేను ఇప్పుడు విజయవాడ రావడం జరిగిందండి. మీలో ఎవరికైనా ఆసక్తి ఉండి ఈ డాగ్ని పెంచుకోవాలనుకుంటే వారు ఫ్రీగా ఇస్తానన్నా మీరు ఫ్రీగా తీసుకోవద్దని నా మనవి. ఎందుకంటే ఫ్రీగా తీసుకున్న డాగ్కి విలువ ఉండదు కదండి. కాబట్టి వారికి ఎంతో కొంత ఇచ్చి ఈ డాగ్ని తీసుకుంటే చాలా బాగుంటుంది అనుకుంటున్నాను. ఇది చాలా ఫ్రెండ్లీ డాగ్, చాలా చక్కగా ఉంది, చాలా క్యూట్గా ఉంది, చాలా నీట్గా ఉందండి. ఎటువంటి డిసీజెస్ లేవు. స్వయంగా నేను చూసి ఈ డాగ్ని మీకు ప్రజెంట్ చేస్తున్నాను. ఏదో వాళ్ళ వీడియో పెడతా నేను పెట్టింది కాదండి. నేను స్వయంగా వచ్చాను, వాళ్ళ ఇంటికి వచ్చాను. చాలా చక్కగా ఉంది, చాలా యాక్టివ్గా కూడా ఉంది డాగ్. మీలో ఎవరికైనా ఆసక్తి ఉంటే డాగ్ గల ఓనర్ నెంబర్ నేను డిస్ప్లే మీద ఇస్తానండి. తర్వాత ఈ డాగ్ వెళ్ళిపోయిన తర్వాత డిస్ప్లే మీద ఉన్న నెంబర్ని నేను తీసేయటం జరుగుతుంది. వీక్షకులు గమనించి, అంటే డాగ్ తీసేసుకున్న తర్వాత కూడా ఈ డాగ్ గల ఓనర్లు ఫోన్ చేసి వాళ్ళని విసిగిస్తూ ఉంటారు. కాబట్టి ఇది వెళ్ళిపోయిన తర్వాత డిస్ప్లే మీద నేను పైన స్క్రీన్ మీద నేను ఇవ్వడం జరుగుతుంది. మీరు ఆసక్తి ఉన్న వాళ్ళు తీసుకోండి. ఒకవేళ మీకు దీనికి ఒక ఫుడ్ అవి చక్కగా మీకు ఇంట్లో పెంచుకుంటానికి అయితే బాగుంటుంది తప్ప, ఇంట్లో ఎవరికైతే ప్రేమగా ఉండి చూసుకుంటారో డాగ్ గల ఓనర్ ఇష్టం అనమాట అండి. మీరు ఏమైనా వాళ్ళు ఎవరికి ఇవ్వాలనుకుంటే వాళ్ళకి ఇస్తారు. కాబట్టి మీరు వాళ్ళకే ఫోన్ చేసి మీరు ఈ డాగ్ని మీ సొంతం చేసుకోండి ఫ్రెండ్స్. అదే ఈ డాగే కాదు, ఇంకొక డాగ్ కూడా ఉందని చెప్తున్నారు. నెక్స్ట్ వీడియోలో ఆ డాగ్ని కూడా పెడతాను మీకు. అలాగే మన డివిఆర్ ఛానల్ నుంచి నేను పెట్టే వీడియోలు మీకు యూజ్ఫుల్గా ఉన్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అంతేగాని సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. అలాగే పేరు వచ్చి దీనికి పెట్టిన పేరు మామూలుగా అయితే ఇది జాతి వచ్చి టాయ్ పొమెరియన్ అండి. అయితే ఈ డాగ్ గల ఓనర్ గారు పెట్టిన పేరు ఈకో, EIKO, ఈకో. దీని పేరు చాలా క్యూట్గా ఉందండి. ఈ టాయ్ పొమెరియన్ని మీలో అదృష్టవంతులు ఎవరో సొంతం చేసుకోండి. స్క్రీన్ మీద నెంబర్కి చూసి కాల్ చేసి మీ సొంతం చేసుకోండి ఫ్రెండ్స్. అలాగే మరొక మంచి ఫ్రీ డాగ్ వీడియోతో మీ ముందుకు వచ్చేంత వరకు మీరు మీ కుటుంబ సభ్యులు క్షేమంగా సురక్షితంగా అన్ని వేళలా అప్రమత్తంగా ఉండాలని కోరుకుంటూ హ్యావ్ ఏ సేఫ్ డే. డోంట్ గో అవే. కీప్ వాచింగ్ డివిఆర్ న్యూస్ అండ్ పెట్స్. థ్యాంక్ యూ ఫర్ ఆల్.